코로나 후유증이 호흡기 질환에 영향을 미치는 경우 호흡기 건강을 지키기 위해 다음과 같은 음식들을 추천합니다. 녹차에는 카테킨이라는 항산화 물질이 풍부하게 함유되어 있어 호흡기 건강을 유지하는 데 도움이 됩니다. 고추에는 카프사이신이라는 성분이 있어 면역 체계를 강화하고 호흡기 질환 예방에 도움이 됩니다. 생선은 오메가-3 지방산이 풍부하게 함유되어 있어 호흡기 건강을 개선하고 염증을 완화시키는 데 도움이 됩니다. 블루베리에는 안토시아닌이라는 항산화 물질이 풍부하게 함유되어 있어 호흡기 질환 예방에 도움이 됩니다. 생강에는 항염작용이 있어 염증을 완화시키고 호흡기 질환 예방에 도움이 됩니다. 오이는 수분이 풍부하고 칼로리가 적어 체내 독소를 제거하는 데 도움이 되며 호흡기 건강을 유지하는 데 도움이 됩니다. 양파에는 항염작용이 있어 염증을 완화시키고 호흡기 질환 예방에 도움이 됩니다. 위 음식들은 호흡기 건강을 유지하는 데 도움이 되는 것으로 알려져 있지만 코로나 후유증 및 호흡기 질환 등의 증상이 있는 경우에는 반드시 의사의 처방 및 조언을 따라야 합니다.